ฉะนั้นวงก๋านทุกวงก๋านมีทั้งคนดีและคนเลว โยมป้อโยมแม่ก็ควรเลือกผ่อพิจารณาโดยโยโสมนสิการ พิจารณาโดยจิตใจ๋ของเฮาอย่างละเอียดและถี่ถ้วน อย่าฟั่งเจื้อในสิ่งตี้เฮามาหัน อย่าฟั่งเจื้อในสิ่งตี้เฮาได้ยินมา จงเจื้อในสิ่งตี้เฮานั้นได้สัมผัสและฮู้คบค้าสมาคม เถิงเฮาก็เจื้อ วันนี้ก็มีข่าวประชาสัมพันธ์ตางวัดหนองไคร้หลวง วัดหนองไคร้หลวงนั้นในวันตี้ 4 กุมภาพันธ์ตี้จะเถิงนี้ เปิ้นมีงานสรงน้ำองค์พระธาตุประจ๋ำปี๋พุทธศักราช 2566 ตลอดจ๋นเถิงก๋านวางศิลาฤกษ์สร้างวิหารทดแทนหลังเก่า เพราะว่าหลังเก่านั้นมันผุพัง และบ่สามารถตี้จะใจ๊ก๋านได้ โยมป้อโยมแม่ท่านใดอยากจะต้องก๋านร่วมทำบุญ ทางวัดหนองไคร้หลวง จะเป๋นเจ้าภาพในก๋านสร้างวิหารก็ต๋าม จะเป๋นเจ้าภาพสังฆทานในก๋านทำบุญสรงน้ำองค์พระธาตุเจดีย์วัดหนองไคร้หลวง ก็ติดต่อตี้ท่านพระอธิการสมพงษ์ สุภจาโร เบอร์โทร 089 998 668 และ 9 089 998 668 แล้วก็ 9 เนาะ ศรัทธาญาติโยมตังหลาย หรือจะติดต่อตางผ่านตั๋วอาตมาก็ได้ ถ้าว่าบ่ทราบในเรื่องเบอร์โทรศัพท์ พระอธิการสมพงษ์หรือว่าอาจ๋ารย์แม็กเนาะ ก็ได้เป๋นเจ้าอาวาส แล้วก็วิหารนั้นได้ผุพังในช่วงพรรษาตี้ผ่านมา ใจ๊ศาลา ตุ๊เจ้าก็เกยไปในงานธรรมสัญจร หันแล้วก็อินดูศรัทธาจาวบ้าน โยมป้อโยมแม่ วันนี้เฮาก็มาอยู่กับกั๋นต่อ ในเรื่องแห่งกำว่าปัญหาตี้พระเจ้ามิลินทะได้ถามยังพระนาคเสนเกี่ยวกับเรื่องก๋านเกิด พระนาคเสนนั้นก็ได้ตรัสบอกหื้อ ได้อู้จ๋า ส่วนเปิ้นฮ้องว่าวิสัชนา มีความแก้ไข พระเจ้ามิลินทะนั้นได้ถามว่าคนตี้ต๋ายแล้วจะปิ๊กมาเกิด หรือปฏิสนธินั้นหรือไม่ พระนาคเสนก็ได้ทูลว่าบางคนก็ได้ปิ๊กมาเกิด ก็คือคนตี้มีกิเลสอยู่ย่อมกลับมาปฏิสนธิหรือว่าเกิดอย่างแน่นอน ส่วนผู้บ่มีกิเลสย่อมบ่กลับมาปฏิสนธิแหม ศรัทธาญาติโยมตังหลาย พระเจ้ามิลินทะได้ถามแหมว่า พระคุณเจ้า ก๋านกลับมาปฏิสนธิหรือไม่เนี่ย พระนาคเสนก็ตอบว่า ถ้าอาตมายังมีอุปาทานอยู่ ก็ตอบในสองแง่ มีอุปาทานมีกิเลสยังเป๋นเชื้ออยู่ ก็ต้องปิ๊กมาเกิด ถ้าบ่มีอุปาทาน หมดกิเลส ก็คงจะบ่ปิ๊กมาเกิดแหมแล้ว เพราะว่าโลกนี้มีแต่ความทุกข์ มีแต่สิ่งตี้ยั่วยวนแห่งกำว่ากิเลสนั้นเกิดขึ้น วันนี้ก็จะได้มาอู้เกี่ยวกับเรื่องตี้ก๋านเกิดก๋านต๋ายของผู้คนเฮา ซึ่งอิงต๋ามหลักธรรมกำสอนของพุทธองค์เช่นเดียวกั๋น ศรัทธาญาติโยมตังหลาย ก๋านมีชาติใหม่ ภพใหม่ คนตี้มีกิเลสย่อมกลับมาเกิดแหม ส่วนตี้คนตี้ หมดกิเลส บ่ปิ๊กมาเกิดแหม บ่ปิ๊กมาเกิดแหมแล้ว ปัญหาเรื่องนี้เกิดๆ ต๋ายๆ เนี่ย เป๋นสิ่งตี้เฮาจะหันได้ว่า หรือต๋ายแล้วสูญ บ่เกิดแหมเนี่ย มันเป๋นปัญหาตี้โลกแตก ตี้มันเกิดขึ้นมาตั้งแต่ก่อนพุทธกาลนั้นเกิดขึ้น และผู้คนสนใจ๋ไถ่ถามกั๋นมาตลอด ตั้งแต่ก่อนพระพุทธศาสนานั้นจะเกิดขึ้น ก่อนพุทธกาลนั้น จ๋นมาเถิงปัจจุบันนี้ และมันก็จะเป๋นกำถามไปในอนาคตเช่นเช่นเดียวกั๋น เพราะว่าผู้คนเฮานั้นโลกหลังแห่งความต๋าย เป๋นสิ่งตี้เฮานั้นบ่สามารถตี้จะพิสูจน์และพิจารณากั๋นได้ และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า คนในยุคก่อนพระพุทธศาสนา ตลอดจ๋นเถิงยุคแห่งพระพุทธองค์ก็ต๋าม คนบางพวกก็หันว่าต้องมาเกิดแหมเป๋นอย่างแน่ มันตึงบ่แปรเปลี่ยนเป๋นอย่างอื่น บางพวกก็บอกว่า คนตี้เกิดเป๋นอย่างใดก็จะต้องเกิดมาเป๋นอย่างนั้น หมายเถิงกำว่าเป๋นกษัตริย์ก็ย่อมเกิดมาเป๋นกษัตริย์ เป๋นพราหมณ์ก็ย่อมเกิดมาเป๋นพราหมณ์ เป๋นผู้ชายย่อมเกิดมาเป๋นผู้ชาย เป๋นผู้หญิงก็ย่อมเกิดมาเป๋นผู้หญิง เป๋นเศรษฐีก็ย่อมเกิดมาเศรษฐี นี่ก็คือพวกนึ่ง เกิดมาเป๋นสัตว์เดรัจฉานก็จะต้องเกิดมาเป๋นสัตว์เดรัจฉาน แต่บางพวกนั้นก็หันว่า เกิดแหมก็จริง แต่อาจจะแปรเปลี่ยนสภาพในก๋านเกิดเป๋นอย่างอั้นอย่างอี้ มันก็สุดแล้วแต่กรรมของต๋น ตี้ชาตินี้เกิดเป๋นคน ชาติหน้าจะอาจเกิดเป๋นสัตว์เดรัจฉานอย่างนี้เป๋นต้น แต่สำหรับทางพระพุทธศาสนานั้น บ่ได้ยืนยันว่าต๋ายแล้วเกิดหรือต๋ายแล้วสูญ แต่พระองค์ได้กล่าวแห่งคำว่า เหตุปัจจัยเป๋นตั๋วผู้กำหนดนั่นเอง ถ้ายังมีเหตุปัจจัยคือกิเลส มีกิเลสอยู่ย่อมบังเกิดขึ้น ถ้าบ่มีกิเลสเป๋นเหตุปัจจัยย่อมบ่เกิดขึ้น ก็มีตั๋วอย่างในพุทธสุภาษิตในเรื่องนี้ว่า คัพภะเมเก อุปัชชันติ นิระยัง ปาปะกามิโน สักขัง สุคติโน ยันติ ปรินิพพันติ อนาสวา ซึ่งเป๋นหลักธรรมตี้มีความแปลว่า สัตว์บางพวกก็เกิดในครรภ์ ผู้ทำกรรมชั่วย่อมไปนรก ผู้ทำกรรมดีย่อมไปสวรรค์ ผู้บ่มีอาสวะนั้นก็คือคำว่ากิเลส อาสวะแปลว่ากิเลส ผู้บ่มีกิเลสย่อมไปปรินิพพาน หมายถึงคำว่าจุดมุ่งหมายสูงสุดของพระพุทธศาสนาของเฮานั้นมีคำว่าปรินิพพาน แต่ศาสนาอื่นมีคำว่าต๋ายแล้วไปอยู่กับพระเจ้า จุดมุ่งหมายนั้นอยู่กับพระเจ้านั่นเอง และเป๋นสิ่งตี้ผู้คนเฮาก็มาไตร่ตรองพิจารณาดูว่า สำหรับบุคคลเฮานั้นบ่มีความแน่ใจ๋ จะว่าไปตางไหนดี เฮาก็ลองพิจารณาต๋ามพุทธภาษิตดังต่อไปนี้ก็คือ คราวนึ่ง พระพุทธองค์นั้นเสด็จไปยังหมู่บ้านสาลาอันเป๋นหมู่บ้านแห่งพราหมณ์ จาวบ้านก็ได้ยินกิตติศัพท์ของพระพุทธองค์ แล้วก็พากั๋นเฝ้าพระพุทธองค์ พระพุทธองค์นั้นก็ได้ตรัสถามว่า ท่านทั้งหลาย มีศาสดาตี้ถูกใจ๋ ซึ่งท่านศรัทธายังมีเหตุผลหรืออยู่หรือไม่ หมายถึงคำว่าถ้าเฮาอู้เป๋นภาษาป บ้านๆ ของเฮาก็บอกว่า ต้านตังหลายมีครูบาอาจ๋ารย์ ใผเป๋นครูบาอาจ๋ารย์ของต้าน แล้วสร้างความเลื่อมใสหื้อต้านเกิดแห่งความประทับใจ๋นั้นหรือไม่ จาวบ้านก็ได้ทูลแต่พระพุทธองค์ว่า บ่มีพระเจ้าข้า ศรัทธาญาติโยมตังหลาย แล้วพระพุทธองค์นั้นก็ตรัสบอกว่า เมื่อต้านตังหลายยังบ่มีศาสดาอันเป๋นตี้ถูกใจ๋ ศาสดาแปลว่าครูนะ ศรัทธาญาติโยมตังหลาย ศาสดาแปลว่าครู ตี้ถูกใจ๋ ซึ่งต้านตังหลายจะศรัทธาได้อย่างมีเหตุผล อาการวตีศรัทธา ก็เป๋นสิ่งตี้ผู้คนเฮาตังหลายเฮาก็จะหันได้ว่า พระองค์นั้นก็บอกว่า ต้านตังหลายควรจะถือหลักแห่งก๋านปฏิบัติตี้บ่มีความผิดไปจากก่อน คืออัปปณะกธรรม เพราะเมื่อปฏิบัติหลักธรรมอัปปณะกธรรมนี้แล้ว จักเป๋นไปเพื่อประโยชน์เกื้อกูล และเพื่อความสุขสิ้นกาลนาน อัปปณะกธรรมนั้นคืออะหยังล่ะโยมป้อโยมแม่ ก็คือเปิ้นบอกว่ามีสมณะพราหมณ์บางพวกก็หันว่า ทานตี้หื้อแล้วบ่มีผล ก๋านบูชาก็บ่มีผล ผลแห่งกรรมดีกรรมชั่วก็บ่มี ในโลกนี้ทั้งโลกหน้า มารดาบิดาบ่มี โอปปาติกะก็บ่มี สมณพราหมณ์ผู้ปฏิบัติดีปฏิบัติชอบฮู้แจ้งแห่งโลกนี้และโลกหน้า แล้วประกาศหื้อผู้อื่นทราบ ก็บ่มี หมายถึงกับว่า เกิดมาอย่างใดก็ต๋าย ทำหยังก็บ่มีเหตุอะหยังสักอย่าง สมณพราหมณ์บางพวกก็หันว่า มีวาทะตรงกั๋นข้ามกับสมณพราหมณ์พวกแรกนี้ทุกอย่าง ก็หมายถึงกับว่า พวกแรกนั้นมีความปฏิเสธ พวกตี้สองนั้นบ่ได้ปฏิเสธในเรื่องก๋านเกิดก๋านต๋าย ในเรื่องแห่งกำว่าผลแห่งกรรม ผลแห่งทาน ผลแห่งก๋านกุศล ผลกรรมดีกรรมชั่ว พวกแรกบอกว่าบ่มี พวกตี้สองนั้นบอกว่ามี สมณพราหมณ์ทั้งสองพวกนี้ พวกแรกนั้น ผู้บ่เจื้อผลแห่งกรรมดีกรรมชั่วเป๋นต้น ย่อมหวังตี้จะทิ้งก๋ายสุจริต วจีสุจริต มโนสุจริต เพราะเขาบ่หันโต้ษแห่งความต่ำทราม ความเศร้าหมอง และแห่งทุจริตเหล่านั้น และบ่หันอานิสงส์แห่งกุศล กุศลธรรม ศรัทธาญาติโยมตังหลาย นี้ก็คือเป๋นสิ่งตี้พุทธองค์นั้นได้ตรัสหื้อกับบริษัททั้งสี่ คืออุบาสกอุบาสิกา อันนึ่งก็คือเมื่อปรโลกมีอยู่ เขาหันว่าบ่มี ความเห็นของคนตี้มีมิจฉาทิฏฐิ ก็คือจะอู้ว่าบ่มี วาจาของเขาเป๋นมิจฉาวาจา ก๋านกระทำของเขาเป๋นสิ่งตี้จะหันได้ว่าเขานั้นพลาดจากโอกาสตี้จะศึกษาความเป๋นพระอรหันต์ผู้ฮู้ปรโลก ก็คือโลกหน้า พวกเขาทำหื้อคนอื่นหันตวยในเรื่องอสัตธรรม ธรรมตี้บ่มีความถูกต้องและถ่องแท้ อันนี้เฮาก็หันโยมป้อโยมแม่บางครั้งบางคราว อย่างไปหันจ๋อมปลวก ไปปู๋จาจ๋อมปลวก ไปหันต้นไม้ ต้นตอก มันออกแปลกประหลาด เฮาก็ปากั๋นไปปู๋จาอย่างนี้เป๋นต้น นี่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่ามันเป๋นความมิจฉาทิฏฐิ และก็ชักชวนหื้อคนอื่นนั้นไปต๋ามต๋น บางครั้งบางคราวก็ข่มขู่ผู้อื่น หื้อเป๋นเช่นอย่างต๋น เริ่มต้นทีเดียวเขาจะละทิ้งความเป๋นผู้มีศีลอันดีงาม แต่เป๋นผู้ทุศีลเสียแล้ว พวกเขาก็คือเป๋นผู้มีมิจฉาทิฏฐิ ปานนั้นก็ตุ๊เจ้าก็ได้อู้กำในเรื่องเหล่านี้ตี้พระองค์นั้นได้ทบปัญหาตี้สมณะ ตี้พราหมณ์ได้ถาม มิจฉาสังกัปปะ มิจฉาวาจา นี้เป๋นข้าศึกของแห่งกำว่าอริยเจ้า จักจวนผู้อื่นหันกับต๋น อสัตธรรมยกต๋นข่มผู้อื่น บาปอกุศล มีอเนกประก๋าน เหล่านี้ย่อมมีขึ้นแก่มิจฉาทิฏฐิเป๋นต้น โยมป้อโยมแม่ ถ้าเฮาอู้เถิงในตั๋วนี้เนี่ย เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันกั๋นได้ว่า บางครั้งบางคราว ก็มีครูบาอาจ๋ารย์ จะเป๋นฆราวาสก็ต๋าม จะเป๋นพระภิกษุสงฆ์ก็ต๋าม มีก๋านทักทายบอกกล่าว ว่าสิ่งนี้ควรทำ และเป๋นสิ่งตี้จะหันได้อย่างเช่น ถ้าอยากจะหมดเศร้าโศก หื้อแก้กรรม โดยก๋านตี้บางครั้งบางคราวอาบน้ำอาบท่าแก้กรรม บางครั้งบางคราวเฮาจะหันข่าวตี้มีพระสงฆ์หื้อผู้คนลงไปแจ้ในโอ่งเพื่อชำระบาป ล้างกรรมต่างๆ นานา นี่ก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า ตลอดจ๋นเถิงก๋านตี้สอนผิดเพี้ยนจากพระธรรมคำสอนของพุทธองค์ นั้นก็คือเกี่ยวกับเรื่องก๋านเสพกามต่างๆ นานา อันนี้ก็คือเป๋นสิ่งตี้จะหันได้ว่า มันก็มีผู้คนตี้เกิดแห่งความเลื่อมใส และหันผู้คน ถ้าบุคคลใดเข้ามาหาแล้วบ่กระทำ ก็จะมีก๋านข่มขู่นั้นเกิดขึ้น หรือบังคับต่างๆ นานา ตลอดจ๋นเถิงบางสิ่งบางอย่าง ก็จะมีแห่งกำว่า ผู้คนผู้เป๋นบริวารตี้มีความมิจฉาทิฏฐิ ก็จะอู้วาจาอันเป๋นทุจริต วาจาตี้บ่มีแก่นสาร อู้จักจูงไปในตางตี้ผิดนั้นเกิดขึ้น เลยทำหื้อเฮานั้นทรมตั๋วไป เฮาก็จะหันข่าวคราวอะหยังกับก๋านตี้หมู่มิจฉาชีพ ได้จักจวนบุคคลตังหลาย หื้อลงทุนโดยก๋านโฆษณาเจื้อ ว่าจะได้เงินจริงอะหยังต่างๆ นานา อยู่ในโซเชียล วันนั้นก็หันข่าว นักเรียนเพียงแค่ชั้นมัธยมปี๋ตี้ 2 ก็โดยก๋านถูกชักชวนของหมู่แก๊งคอลเซ็นเตอร์ หมู่มิจฉาชีพในส่วนเรื่องก๋านลงทุนต่างๆ นานา แล้วว่าจะได้เงินต๋อนสุดท้าย ถ้าโดยก๋านตี้ว่าหื้ออ่อนนั้นโอนเงินไปหาเขา แล้วจะมีก๋านปันผลต่างๆ นานา ต๋อนสุดท้ายละอ่อนนั้นก็บ่ได้ ก็เลยอุทิศตนตั๋ว ได้เขียนบรรยายหื้อแม่นั้น บอกหื้อเป๋น ทำหื้อเป๋นข่าวดัง แล้วก็ได้ปิดจีวิตของตั๋วเอง เนี่ยแหละโยมป้อโยมแม่ เป๋นสิ่งตี้เฮาจะหันได้ บางครั้งบางคราวคนเฮานั้นจะไปฟั่งเจื้อ ในสิ่งตี้บอกต่อๆ กั๋นมา ตราบใดก็ต๋ามตี้พุทธองค์บอกว่า เฮาบ่ได้กระทำ เฮาบ่ได้ประพฤติ เฮาบ่ได้อยู่ร่วม จะไปฟั่งเจื้อง่ายๆ เอหิปัสสิโก เนาะ โยมป้อโยมแม่ ต้านจงมาดูเถิด แล้วก็มาเรื่องนี้แห่งคำว่าความเป๋นความต๋าย เฮาจะหันได้ว่าความกึ๊ดของผู้คนเฮานั้น มีความแตกต่างกั๋นไปหลายสิ่งหลายอย่าง เขาก็บ่กึ๊ดเหมือนเฮา เฮาก็บ่กึ๊ดเหมือนเขา ต่อมาก็เรื่องจะหันได้ว่าตี้พุทธองค์นั้นได้นำมาจะอู้เกี่ยวเรื่องกำว่า วิญญูชนเนี่ย หมายถึงบุคคลผู้มีปัญญา ย่อมพิจารณาหันว่าถ้าโลกหน้าบ่มี ผู้มีความหันอย่างอี้เนี่ย จะมีแห่งกำว่า พอปลอดภัยได้ แต่ถ้าโลกหน้ามี เขาย่อมเข้าถึงแห่งกำว่า อันนี้อู้เถิงตี้สมณพราหมณ์ต่างๆ ตี้มีความคิดเห็นทั้งสองพวก เขาเข้าเถิงแห่งกำว่าทุคติ วิบาก นรกอย่างแน่นอน ถ้าโลกหน้าบ่มีจริง คนพวกนี้เขาก็ถูกติฉินนินทาจากวิญญูชนว่า เป๋นคนทุศีล บ่มีศีล เป๋นคนมิจฉาทิฏฐิ นัตถิวาทะ ก็คือวาจาบ่มีเหตุผล บ่เจื้อเรื่องแห่งกำว่ากรรมดีและกรรมชั่ว อันพวกเขาได้รับความเสียหายทั้งสองด้าน คือทั้งปัจจุบันก็ถูกวิญญูชนติเตียน ต๋ายแล้วก็เขาก็เข้าเถิงแห่งกำว่าอบายภูมิ ทุคติ วินิบาต นรก ส่วนสมณพราหมณ์พวกตี้สองหันว่า โลกนี้โลกหน้ามี กรรมดีกรรมชั่วนั้นมี ผู้ตี้เจื้อเรื่องผลแห่งกรรม กรรมดีกรรมชั่ว ตลอดจ๋นเถิงปรโลกหน้าเป๋นต้น จะย่อมได้รับผลตรงกั๋นข้าม ว่าสมณพราหมณ์บางพวกก็มีความเห็น มีกำอู้กำจ๋าว่า เมื่อเฮาความดับภพโดยสิ้นเชิง ย่อมบ่มี นัตถิสัพพโส ภวนิโรโธ ส่วนสมณพราหมณ์แหมพวกนึ่ง ก็หันว่าความดับภพโดยสิ้นเชิงย่อมบ่มี ในเรื่องนี้วิญญูชนย่อมพิจารณา โดยหมู่เฮาเองจะหันทั้งสองอย่าง เมื่อเป๋นเช่นนี้ เฮาจะยึดมั่นถือมั่นอย่างใดอย่างนึ่งนั้นย่อมบ่เป๋นก๋านตี้สมควร ก็หมายถึงว่าเป๋นเรื่องแห่งกำว่าอจินไตยเหมือนกั๋น โยมป้อโยมแม่ และก็เป๋นสิ่งตี้เฮาบ่ควรตี้จะไปยึดมั่นถือมั่น เอามาใส่ใจ๋ มาใส่ในความคิด ถ้าว่าความเห็นของสมณพราหมณ์พวกแรกนี้เป๋นจริง ก๋านตี้คนเฮาจะไปเกิดในหมู่เทพ ผู้บ่มีลูก ย่อมเป๋นไปได้ แต่ถ้าว่าคำสมณพราหมณ์พวกตี้สองเป๋นจริง ก๋านตี้เฮาจะเข้านิพพานในปัจจุบันก็ย่อมเป๋นสิ่งตี้เป๋นไปได้ นี่แหละเป๋นสิ่งตี้มันจะมีความคิด และก็มีคำว่าทิฏฐิความเห็นสมณพราหมณ์พวกแรก ใก้ไปในตางกำหนัด เปิ้นฮ้องว่าใก้ไปในตางกำหนัดยินดี ใก้ไปในตางผูกพันผูกมัด ใก้ไปในตางเพลิดเพลินยินดี ใก้ไปในตางหมกมุ่นสยบอยู่ ใก้ไปตางแห่งความยึดมั่นถือมั่น ส่วนทิฏฐิของสมณพราหมณ์พวกหลังย่อมมีผลตรงกั๋นข้าม ใก้ไปในตางคลายความกำหนัด เป๋นต้น เขาก็จะพิจารณา และย่อมปฏิบัติเพื่อความหมาย ความคลายกำหนัด และความดับภพทั้งหลาย โดยในแห่งพระพุทธพจน์นี้ วิญญูชนหันว่าตนเอง ผู้เจื้อว่าเรื่องชาติหน้ากับผู้บ่เจื้อ โยมป้อโยมแม่ แต่ในตางของพุทธองค์ก็คืออยู่ในกลุ่มพวกตี้สอง โยมป้อโยมแม่ พุทธองค์นั้นบ่ได้ปฏิเสธ และก็บ่ได้ยอมรับ แต่บอกว่าทุกสิ่งทุกอย่างอยู่ตี้เหตุปัจจัย และก็เรื่องภพชาตินี้ชาติหน้า พุทธองค์นั้นก็ยังได้ตรัสบอกว่าถ้าเหตุผลดี เฮาก็ ถ้าเหตุผลดีก็คือก๋านดับอาสวะกิเลสหมดไป เฮาก็คงจะเข้าไปสู่แห่งกำว่าภพภูมิตี้ดี ตลอดจ๋นเถิงแห่งกำว่าพระนิพพาน แต่ถ้าว่าเหตุผล เหตุปัจจัย เฮาสร้างเหตุปัจจัยบ่ดี เฮาก็จะต้องเข้าสู่แห่งกำว่าอบายภูมิคือทุคติ ชาตินี้ชาติหน้าเป๋นสิ่งตี้ผู้คนเฮาตังหลายจะหันได้ว่า อย่างกับวันนี้ วันพรุ่งนี้ยังมีอยู่ มันก็มีอะหยังมาระหว่างขวางกั้นก๋าลเวลาของเฮาตี้เฮา ในแห่งกำว่าโลกสมมุติใบนี้นั้นเกิดขึ้น โยมป้อโยมแม่ สิ่งตี้มันขวางกั้นภพนี้จดภพหน้าตี้เฮาจะบ่หันกั๋น นั้นก็คือแห่งกำว่ากรรม ก็คือก๋านกระทำของผู้คนเฮานั้นเองจะทำดีหรือทำชั่ว และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า แต่ถ้าเฮานั้นมุ่งไปสู่แห่งก๋านประพฤติปฏิบัติ เพื่อจะไปสู่แห่งนิพพาน ก็คือป๊นจากทุกข์จากโศกจากภัยต่างๆ นานานั้นเกิดขึ้น ก็จะทำหื้อเฮานั้นได้หันแห่งความจริง ได้หันแห่งพระไตรลักษณ์ จะได้ศึกษาเหมือนกับหลักธรรมคำสอนของพระองค์ว่า ในโลกนี้เป๋นของคู่กั๋น มีทุกสิ่งทุกอย่างมีอยู่สองอย่าง มีดีกับมีชั่ว มีขาวกับมีดำ มีสูงกับมีต่ำ มีผู้หญิงก็ต้องมีผู้ชาย แต่บางคนก็ถามว่ากะเทยเนาะ เกย์เนาะ อันนั้นมันก็สงเคราะห์เข้าในเพศใดเพศนึ่ง แต่มันนั้นมันเป๋นอารมณ์ บ่ได้อู้จ๋าในตั๋วนี้ มีแม่วันก็จะต้องมีแม่คืน มีแม่เจ๊าก็จะต้องมีแม่แลง นี่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า มีเกิดก็จะต้องมีต๋าย ถ้าเฮาบ่อยากจะเกิด เฮาก็จะต้องประพฤติปฏิบัติธรรม มุ่งสู่แห่งกำว่านิพพาน อันนี้เป๋นสิ่งตี้พระองค์นั้นก็ได้ตรัสไว้หื้อกับชาวแห่งกำว่าสารคาม หมู่บ้านแห่งนึ่ง โยมป้อโยมแม่ ถ้าเฮาอู้ในเรื่องนี้เป๋นสิ่งตี้เฮานั้นจะหันได้ว่าบางคนนั้นก็กึ๊ดไปในเข้าข้างตั๋วเองว่า เกิดมาชาติเดียวต๋ายไปแล้วบ่ฮู้จะไปตี้ไหน หรือว่าดับสลายไปแล้วบ่ปิ๊กมาเกิดแหม กรรมดีกรรมชั่วเฮากระทำ มันก็บ่มีผลอะหยังสักอย่าง บ่ฮู้คุณป้อคุณแม่ เป๋นคนตี้มีแห่งกำว่านักโลภ เปิ้นอู้อะหยังก็ขัดแย้งไปเสียหมด เป๋นคนขวางคองต่างๆ นานาเหล่านี้ แต่ถ้าว่าบุคคลผู้เป๋นแห่งกำว่าวิญญูชน ก็คือไตร่ตรองพิจารณาดูแห่งกำว่า ก๋านกำว่าทำดีแล้วได้ดี ทำชั่วได้แล้วชั่ว แต่บางท่านบางคนก็ว่า ไอ้คนตี้มันทำชั่วน่ะ มันยังบ่ได้ฮับผลแห่งกรรม โยมป้อโยมแม่เฮาก็ลองสังเกต เฮาจะปูกบ่าแขว้งบ่าเขือ เฮาจะกิ๋นดอกผลวันพรุ่งนี้ก็คงเป๋นไปได้ยาก กรรมดีกรรมชั่วของคนเฮานั้นเฮาทำ ผลผลิตมันก็จะออกจ๊าหน่อย ถ้าเฮาจะหื้อออกหื้อเวยมันก็เหมือนกั๋น เพาะถั่วงอก อันนั้นก็คงจะได้กิ๋นเวย แต่มันบ่ยั่งยืน แน่ เฮาก็ลองพิจารณาดูก่อนแหมว่า ก๋านบุญก๋านกุศล บางครั้งบางคนเขาว่าเฮาทำบุญมาขนาด เฮายังมีโรคภัยไข้เจ็บมาเบียดเบียน เฮาต้องแยกกั๋นก่อน บุญคือส่วนบุญ กรรมคือส่วนกรรม ก็หมายถึงกำว่า ในชาติแล้วเฮาอาจจะสั่งสมมาบ่ดีเบียดเบียนสัตว์ มาชาตินี้เฮาก็ได้ รับแห่งกำว่ากรรม โรคภัยไข้เจ็บติดต๋ามมาตั้งแต่เกิด แต่เฮามาในภพนี้ชาตินี้ เฮามาแก้ไขและก๋านกระทำแก้กรรม กำว่าแก้กรรม ในตี้นี้ก็คือแก้ก๋านกระทำ โยมป้อโยมแม่ บางครั้งบางคราวคนเฮาจะไปเจื้อเน่อ ว่าเฮาไปแก้กรรม หื้อเฮาไปอาบน้ำก๋างแจ้ง ในเวลาพระจันทร์เต็มเดือนกา เฮาแก้กรรมโดยก๋านตี้เฮาไปนอนในโลงกา ไปนอนก๋องปอนกา แก้กรรม อันนั้นบ่ใจ้เน่อโยมป้อโยมแม่ แก้กรรมนี้หมายถึงกำว่าแก้ก๋านกระทำของเฮานั้นเอง ในปัจจุบันเป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ จากก๋านตี้เฮาว่า โอ้ จาตินี้เฮาหยังมาตุ๊กข์มายาก เฮาก็ปิ๊กมาแก้กรรม เถิงเฮาบ่มีทรัพย์สินเงินทอง แต่เฮามีร่างก๋าย เฮาก็มีจิตอาสาจ้วยเหลือสังคม จ้วยวัดจ้วยวา นั้นก็คือเป๋นสิ่งตี้เฮาแก้กรรม เถิงเฮาจะมีฐานะยากจ๋น เฮาก็ลองสังเกต บุคคลตี้มีจิตอาสา จ้วยเหลือสังคม โดยก๋านตี้บ่หวังสิ่งตอบแทนใดๆ ทั้งสิ้น และผลมันจะได้มาอะหยังเล่า เฮาก็จะได้แหมกำว่า เป๋นตี้เคารพนับถือ และเป๋นตี้ฮู้จัก และเป๋นตี้พึ่งทางจิตใจ๋ของผู้คนเฮานั้นเอง อันนี้หื้อโยมป้อโยมแม่สังเกตและพิจารณากั๋นไป วันนี้ก็มีเรื่องเล่า หื้อโยมป้อโยมแม่ทิ้งไว้ท้าย วันนี้จะจบไวหน่อยนึ่งเนาะ ส่วนเรื่องเล่าแห่งกรรมก็คงจะบ่อู้เตื้อ วันนี้จะมาอู้เกี่ยวกับเรื่องกำว่า มีครอบครัวคนจีนนั้นอยู่คนนึ่ง ศรัทธาญาติโยมตังหลาย อาตี๋เนี่ยจะบวช แล้วก็ทีนี้ อาแปะก็ได้บอกหื้ออาตี๋นั้น เจ้าอาวาสก็บอกว่า โอ้ ลูก อาแปะจะบวชหรือ จะบวชหรือ ให้อาตี๋มาตี้วัดนะ อ๋อ ได้ครับ แล้วก็อาตี๋ก็มา เพื่อตี้จะมาซักซ้อมเกี่ยวกับเรื่องก๋านบวช แต่อาตี๋นี้เป๋นลูกคนเดียว ถูกตวยใจ๋มาตั้งแต่น้อย แล้วก็ตกแลงเย็นมาก็บ่ซ้อมบ่สวด บ่ท่องสามเณรสิกขาอะหยังสังสักอย่าง เกี่ยวกับเรื่องว่า พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ คนตี้จะบวชนั้นจะต้องมาท่องเนี่ย กำว่า เอหิ หลักแห่งก๋านบวช อยู่หลายข้อหลายประก๋าน แต่อาตี๋นี้ก็มาอยู่ 7 วันก็บ่ได้หยังสักอย่าง พอเถิงวันตี้บวชนั้น ศรัทธาญาติโยมตังหลาย เมื่ออุปัชฌาย์บอกว่า อาตี๋ ต่อไปหื้อว่า อาตี๋ก็ว่าอะหยังก็บ่ได้ ไหว้พระก็บ่เป๋น พระอุปัชฌาย์นั้นก็นำได้ไหว้พระต่างๆ นานานั้นเกิดขึ้น ต่อไปจะได้หื้อศีล ว่านะโมสามจบอย่างเสร็จเรียบร้อย ไปเถิงทุติยัมปิ ตติยัมปิ ไปเถิงตติยัมปิเนี่ย ศรัทธาญาติโยมตังหลาย คนจีนกับคนไทยเฮาบ่เหมือนกั๋น อ้าว อาตี๋ ต่อไปหื้อฮับ ตติยัมปิ พุทธังสรณังคัจฉามิ อาตี๋ก็ว่า ตติยัมปิ ตติตัมปิ ตติตัมปิ ไม่ใช่ ตติยัมปิ ตติตัมปิ โอ้ ไม่ใช่ ตติยัมปิ ศรัทธาญาติโยมตังหลาย เอาแปะก็ทนบ่ได้ อัตติยา พูดแค่คำว่า อัตติตัมปิ เนี่ย นี่ไม่เป็นเลย ไม่ได้เลย อย่างนี้จะบวชได้อย่างไรอ่ะ ฟังเอาปะนะ ตติตัมปิ เอาละ โยมป้อโยมแม่ เป๋นกู้จ๋ากั๋นเนาะ มักอ่อมน้ำ มักม่วนมักงันนะเนาะ อ้าว ใผจะโทรมาก็โทรมาได้เด้อ ตี้ติดต๋ามฮับฟังก็มีตางแม่อ๋อย อรพิน ฟังตางเฟซบุ๊กเนาะ อนุโมทนาบุญตวยเด้อ ต่อไปใผจะสนทนาธรรม วันนี้ผู้ติดต๋ามฮับฟังตางโทรศัพท์ บ่มีสักคนเนาะ เอาละ โยมป้อโยมแม่ ใผจะอู้สนทนาธรรมกับตุ๊เจ้า ก็โทรเข้ามาได้เด้อ ตี้เบอร์โทร 0631639950 ไหว้สาครับ หลวงพ่อกฤษ ไม่ชัดอาจารย์ จ้า ชัดไหมวันนี้ ไม่รู้มันเป็นไงไม่รู้ ได้ยินอาจารย์ไม่ค่อยชัดอะ อ๋อ แต่คนอื่นก็ได้ยินชัดเนาะ โอ้ ก็ไม่รู้เหมือนกันนะอาจารย์ มันใกล้เข่า มันก็ไม่ใกล้เข่านะ แต่เข่ามันล้อมรอบนะ จ้ะ อาจารย์ได้ยินชัดไหม ได้ยินชัดเจน อ๋อ แต่ของผม ของอาจารย์เสียงมันไม่ค่อยดังอะ น่าจะเป็นคลื่นของอาจารย์เปล่าไม่รู้นะ ไม่รู้เหมือนกันนะ หลวงพ่อ ถ้าเกิดใช่ บางทีมันก็ดัง บางทีก็ไม่ดังของอาจารย์อะ ทางสถานีเขาอะ ต๋ามธรรมชาตินั่นแหละโยม หลวงพ่อเนาะ เจ้า บุญรักษาเด้อ อ้าว โทรเข้ามาได้ 0631639950 0631639950 เจริญพรแม่นวล เจ้า ไหว้สาเจ้า แม่นวลยอดคำปัน ชัดเจนดีเจ้า ฟังตั้งแต่เจ๊าแล้วนะ จ๋นจบเนี่ย อ๋อ เจ้า ฟังแล้วเป๋นจะพ่องเข้าใจ๋ก่อเนี่ย เข้าใจ๋ก่ะ เข้าใจ๋จัดดีอะ ตุ๊อู้เรื่องอะหยังอะ เรื่องอะหยังฮะ แม่ก็ขี้ลืมนะ ขี้เรื่องอาตี๋จะบวชเนาะ เออ แม่ฟังต๋อนต๊ายดูเนาะ อ๋อ เจ้า เดี๋ยว กิ๋นข้าวกับหยังเนี่ย แม่กิ๋นข้าวกับน้ำพริก กับป๋าหมึก กับไข่ทอด อ๋อ เจ้า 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 แม่จะไปหดน้ำสวนฟังต้านจ๋นจบก่อนไอ้เนาะ อ๋อ เจ้า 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 ดีละ ดีละเนาะ เจ้า หดน้ำ ปลูกผักกาดเนาะ ปลูกผักกาด ปลูกกะหล่ำ ปลูกหอม ผักป้อมอย่างเงี้ย ปลูกหมดนะ เขาปลูกกิ๋นเองลูก เจ้า ดีละแม่ ดีละ แม่เขาจะบ่ซื้อกิ๋นนะ ปลูกกิ๋นร้อนๆ อะ เจ้า ดีละ แม่ปลูกผักจีนตวยก่อ ผักจีน เออ เฮาขายเฮาก็ซื้อจีนก่ะ เออ บ่ใจ้นะ ปลูกผักจีนน่ะ ฮะ ผักหยังใด ผักจีน ผักจีนควาย ผักจีนงัว เออ แม่เขา อย่างนั้นแม่เขาปลูก ถ้าแม่เขาปลูก ถ้าเปิ้นมาซื้อก็ขาย อาตี๋จะหื้อก็หื้อ เจ้า ดีละ ตุ๊เจ้าอู้เล่นแม่บ่ได้ บุญรักษาเด้อแม่เด้อ เจ้า ไหว้สาเจ้า แม่วัดลี 960 ของใผ 530 ของใผ โทรมาได้เนาะ เจริญพร เจ้า เจ้า อาจ๋ารย์โทรมาจากบ้านห้วยกาญ บ้านโฮ่งพุ้นนะเจ้า โอ้ บ้านโฮ่งเนาะ ฟังแต่แรก เจ้า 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 ฟังอันวัดห้วยตงสัก 98.75 เจ้า อ๋อ เจ้า ชัดเจนดีเนาะ ชัดเจนดี แม่ ฟังแต่แรกนะเจ้า เจ้า ดี เข้าใจ๋ดีแล้วเจ้า เข้าใจ๋ดีเนาะ ตุ๊อู้เรื่องอะหยังอ้ำแม่ ก็ลูกนี่ก็สมองก็ลูกเปิ้นดี ลูกเขาดีนะเนาะเจ้า ฮะ ลูกอะ สมองก็ลูกเปิ้นดี เออ คนละเรื่องกั๋นละก้า เอ้า เพราะว่าเกิดกำว่าปัญหาเรื่องแห่งกำว่าชาตินี้ชาติหน้ามีจริงหรือไม่ ตี้ได้เกิดเลยมีจริง ตี้ได้เกิดนั่นแหละเจ้า เจ้า มี เจ้า ก็ฟังหลายเรื่อง ก็ว่าเรื่องลูกเรื่องเต้านะเจ้า ลูกเปิ้นดีก็ดีนะเจ้า เจ้า บุญรักษาเด้อแม่เด้อ เจ้า กราบไหว้สาเจ้า สาธุเจ้า เจ้า ฟังบ้านโฮ่งเนาะ 0631639950 ตี้ถามไปก็เป๋นก๋านฝึกแห่งความทรงจ๋ำสัญญาของอี่แม่เขาเนาะ เจริญพร ฮับแล้วบ่อู้นี่ก็จะวางแล้วเด้อ ใคร ฮะ อย่าเพิ่งโกรธสิคะ จ้า วันนี้เทศน์เรื่องอะไรไม่ได้ฟังหรอก ไม่ใช่ไม่ได้ฟัง ไฟมันดับ เออ ก็ซื้อถ่านใส่ตวยกะ ไฟมันดับแล้วต้องโทรมาหา เดี๋ยวไม่ได้ยินเสียงตั้ง 2 วัน จ้า จ้า ไฟมันดับ เทศน์เรื่องอะไรอะ ฮะ ชาตินี้ชาติหน้ามีจริงหรือไม่ เออ จ้ะ เออ แล้วมันมีจริงไหมล่ะ นี่เอาไปนอนในโลงเหรอ ก็มีจริงสิ ฮะ จ้ะ เอาจริงอะ ต้องโทรมาหาก่อน เดี๋ยวไม่ได้ยินเสียงอีก 2 วัน จ้า เดี๋ยวกินข้าวไม่ลง อ๋อ เสียงหล่อเลย น้ำพริกอร่อยหรือเปล่าอาจารย์ ยังไม่ได้กิน ยังไม่ได้ฉัน เออ ยังไม่ได้ฉัน ก็แช่ตู้เย็นไว้ก่อน เพราะว่ามันมีจิ๊นหมูทอดหื้อเตื้อ อ๋อ เหรอ โอ้ย ธัมโมสังโฆ พูดเล่นบ่ได้เด้อแม่เด้อ จ้า สวัสดีจ้า จ้า อาจารย์ เจ้า อ่ะ กู้คิวเนาะ 0631639950 ป้อหนานสายัณฟังอยู่ก่อ 0631639950 0631639950 เจริญพร ฮัลโหลครับผม ฮัลโหล เจริญพรเด้อ โยมป้อหยัง ครับ ขอรายงานตั๋ว ท่านพระครู ปิดวิทยุก่ำบ่ ครับ ปิดวิทยุกำเด้อ ครับ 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 พูดตางโทรศัพท์นี่เด้อ อ้าว ได้ละ ป้อฟังตี้ไหน ฮัลโหลครับ เจ้า เออ อะหยังมา เทศน์อย่างอี้นี่ โคตรสุดยอดเลยอะ อ๋อ ป้ออยู่ตี้ไหนนี่ ป้ออยู่เถินนะ โอ้ เถินปุ้นเนาะ เถินมันต้องอู้ตางภาษาใบเต่าเจ้า ท่านพระครูท่านเจ้าละ เอาเจ้า อู้ ตู้อู้เป๋นจาใดพ่องป้อ เออ ชัดเจนดีอะ ชัดเจนชัดดีเนาะ ครับ เจ้า ได้อรรถรสดีก่อ ครับ ได้อันเนื้อหาสาระจะดีอะ เจ้า ป้อจื้อเล่นจื้อหยังนี่ ฮะ ป้อจื้อเล่นจื้อหยัง ป้อหนานดี โอ้ ป้อหนานดี ดีสมจื้อเนาะป้อเนาะ ครับ เจ้า ดี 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 ได้กำนี่ขอท่านพระครูเนาะ หันยังนะ ยังอะ หมู่แลเสียงกำสุมาโคตานอย่างหื้อนั่นล่ะ อ๋อ เจ้า ป้อหนานก็ได้อยู่แล้วเนาะ ได้วันหลงๆ ลืมๆ ไปฮ้อง อ๋อ เป๋นหยัง ก็มันเป๋นกำโวหารได้โดดๆ เนาะ โสนันโตเตวะสัมปโยเนาะ ครับ ในหนังสือนะ เจ้า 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 ครับผม กั๋นเดี๋ยวตุ๊เจ้าจะหามาหื้อเนาะป้อเนาะ ครับผม เจ้า ครับ ครับ บุญรักษา ผมอยู่เถินนะ ติดต๋ามรายก๋านท่านอาจ๋ารย์เนี่ย ปะโถ เมินแล้วกาป้อ ป้อหนาน มันอยู่ตวยกั๋นนี่ปิดซาวอะ มานั่งฟังกั๋นบ้านผมเนี่ย เอา อนุโมทนาตวยเด้อ ตี้นั่งอู้กั๋น ครับ นั่งฟังกั๋นเนาะ ดีละ ดีละ เถิน เถินหนาวอะ ถ้าท่านพระครูมาเดี๋ยวปิ๊กแล้วเนอะ เถินหนาวก็ป้อ อันเครื่องต๋ามสายอะเนาะ เออ เถินหนาวก็ เขาเป๋นจาว บ้านธรรมดาบ่ได้อะเนาะ เออ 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 เจ้า เจ้า ครับ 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 บุญรักษาเด้อ อนุโมทนาตวยเด้อ ครับผม ครับ ครับ เจ้า หื้อได้ผมโทรไปแหมกำนะครับ เจ้า ได้ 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 ป้อหนานดีเนาะ อ้าว 0631639950 เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระครู เจ้า แม่ปณีฝางเน้อ ยังฟังอยู่เน้อเจ้า แม่ปณีฝางเนาะ เจ้า ฝางหนาวก่อแม่ อัน วันนี้ฮ้อนหนำละ แต่ว่าหนาว มันเป๋นได้หมู่ฮ้อนๆ หนาวๆ เนี่ย ระวังสุขภาพ รักษาสุขภาพ เจ้า เฮาดีๆ เด้อแม่เด้อ เจ้า กันเดี๋ยวมันปรับตั๋วบ่ตัน เจ้า เจ้า ท่านอาจ๋ารย์ก็อันฮักษาสุขภาพตวยนะเจ้า ฮักษาสุขภาพ ร่างกายแข็งแรง แต่เสียอย่างเดียว เจ้า แม่เหย อย่างใดอะ ซับจ๋าง เออ มันธรรมดา มันธรรมดา วันนี้บ่ได้ขันข้าวสักขันวันนี้แน่ โอ้ บ่ได้ก็ได้นะกะท่าน อู้กั๋นเล่นไป ม่วนกั๋นไปเนาะ เจ้า เจ้า แม่นละเจ้า เจ้า ฟังอย่างอี้มันม่วน มันสบายใจ๋ดีอะกะ เจ้า เจ้า มีอรรถรสเป๋นอย่างใด กั๋นเองก็ว่าอย่างใด ก็อัน อย่างอี้มันฟังมันบรรยายอย่างอี้มันจะได้ฮู้ชัดเจนดีเนาะ เจ้า ว่าคนเฮามันเกิดออกมา มัน จ้านนี้เฮาเป๋นคนเนี่ย จ้านหน้าได้เป๋นหยังก็จ้างเต๊อะ แล้วเขาบ่ฮู้เรื่อง เกิดว่าเฮาบ่ได้เป๋นคนมา เปื้อเฮาจะได้เป๋นสัตว์แหมกี่จ้าดกี่อันนี้บ่ฮู้อะ ถ้าเฮาอยากจะเกิดเป๋นคนอยู่ เฮาก็หมั่นศีลกิ๋นตาน ถ้าเฮาอยากจะไปเป๋นสวรรค์เตวดาก็ต้องเหมือนกับป้อแก้วกับแม่คำตี้ไหว้พระ เจ้า เสียงดังๆ แม่ค่ำเมื่อคืน ตี้มีคนสวดดังๆ ข้าจะมาเอาสุขเขาไปสวรรค์แล้วไปก่อ เจ้า มันดังล้ำไปกะ จ้า ตะอี้เด้อแม่เด้อ แม่บัดนี้เนาะ เจ้า เจ้า กราบไหว้สาเจ้าท่าน เจ้า อ่ะ ป้อหนานสายัณห์ แม่แดงเนาะ เจริญพร ไหว้สาเด้อ ฟังอยู่เด้อ ว่าจะใดแม่แก้ว แม่แก้วสวดดังก่อเมื่อคืนน่ะ สวดมาหื้อว่าดีดัง เปื้อจะบ่หินขว้างเหรอ สวดแล้วจะมีเตวดาลงมาน่ะ เออ เตวดา เออ โทรได้ไปฮุกกี่สายบ่มาติด เออ นั่นกะ ธรรมดานะกะ เปิ้นพ่องเฮาพ่องนะแม่แก้วเอ้ย เปิ้นพ่อง แม่นล่ะ ฟังแล้วก็บ้านสุขมีก้อยมีตุยแล้วก็มันดังเพี้ยง อ๋อ จ้ะ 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 แม่อาบน้ำแล้วกะ อาบแล้ว เจ้า กิ๋นข้าวละ ฟังอยู่เด้อ ไหว้สาเด้อ เจ้า โอ้ บ่ได้ถอนสักบาท อ้าว แม่แดง ป้อหนานสายัณห์ โทรมาเด้อ เอาแม่แดง แม่แดง เจริญพร ไหว้สาเจ้า ต้านพระครู เจ้าแม่ เจ้า ฟังตลอดเนิ่น บ่ได้โทรหาบ่ได้ อี่แม่ฮะ บ่าเดี่ยวนี้อู้ข้องมาพ่องจะนักกั๋นแล้วเนาะ ก็กึกกึกกักกักนะกะ เออ มาก็ได้ 90 แล้วเนาะ คะแนนไปเกิน 100 เนาะ เออ มันตึงบ่เต็ม 100 แม่ สุมาเต๊อะ เจ้า โอ้ บ่ใค่ข้องก็โทรไปก็ โอ้ เปิ้นว่าหื้อเนาะ โอ้ ไปเป๋นอะหยังโทรมากะ เนาะ แต่ฟัง โทรมาเต๊อะ ฟังตลอดนั่นน่ะ เจ้า เจ้า ฟังตึงวันน่ะ บ่ไปขายข้าวนึ่งละกะ บ่ขายแล้ว ลูกเต้าบ่หื้อขายละ เออ นะ เปิ้นบอกว่าจะไปโลภ จะไปโลภ แม่เป๋นหยัง แม่เป๋นหยัง แต่ก่อนนะ อายุก้า 95 นี่เนาะ เออ เออ เอาละ เป๋นหยัง แม่ได้ 90 นี่ก็ยังดีกว่าเนาะ เจ้า เจ้า ขอหื้อมีสุขภาพร่างกายแข็งแรงเด้อ ไหว้สาเจ้า เจ้า เจ้า แม่แดงดอกตะล่อม ป่าขอยใต้ อ้าว ค้างแหม เต้าใดเนี่ย 4 นาที 6 นาทีเนาะ แหม 5 นาที ป้อหนานสายัณห์ โทรเข้ามาได้เด้อ มาปิดรายก๋านหื้อตวย 0631639950 ป้อน่าจะตันเปิ้นก่อ เจ้าป้อเจ้าแม่ วันเวลาผ่านไป วันพูกกับวันเสาร์บ่ได้ปะกั๋น วันอาทิตย์ก็บ่ได้ปะกั๋น ปู๊นวันจันทร์เนาะ เหมือนทำงานราชก๋านเหมือนกั๋นเด้อ แต่บ่มีเงินเดือนนะโยมป้อโยมแม่เนาะ ตุ๊เจ้าขอได้อยู่เป๋นกู้เป๋นกิมกับโยมป้อโยมแม่ หื้อโยมป้อโยมแม่ได้เข้าหัว ตุ๊เจ้าก็ถือว่าได้เผยแผ่ ได้บุญ ตี้หื้อโยมป้อโยมแม่นั้นได้ใค่หัว และหันแห่งธรรม หลักธรรมคำสอนของพุทธองค์ตี้เฮาบ่เข้าใจ๋เนาะ 0631639950 ป้อหนานสายัณ ถ้าบ่มีใผโทรมา ตุ๊เจ้าก็จะวางลงแล้วเด้อ โยมป้อโยมแม่ ในอาทิตย์หน้าเฮาก็มา อ๋อ ป้อหนานมาละ เออ เก็บไปแล้วเด้อ เก็บปิ๊กปั้นนะเด้อ เจ้า ครับ แทบใส่ไหว้สาบารมีธรรมท่านพระคุณเจ้า มันหม้อแต่มันบ่แม่น มันบ่ตันเปิ้น โอ้ มันว่ากดมันติด เออ เปิ้นปอนมัสก๋านละ บ่ตันบ่สักกำ เออ รถบ่จะออกละท่านเจ้าเอ้ย เฮากำลัง เดี๋ยวๆ รอกำเดียว ยังบ่ได้นุ่งเสื้อ แต่เปิ้นปอนรถจะออกละอะ โอ้ มันแม่นหม้อ แต่มันบ่แม่นเนี่ยนะท่านพระคุณเจ้า เจ้า ท่านเจ้า เจ้า ว่าใดไหว้สาครับ ว่าใดท่านเจ้า ป้อหนานมีอะหยังอู้จ๋าเสริม โอ้ แจ่มแจ้งชัดเจนดีครับ ท่านพระคุณเจ้าอธิบายเรื่องของกรรม คำว่ากรรมนี่มันเป๋นคำก๋างๆ นะท่านเจ้า มีทั้งกรรมดีกรรมชั่วนะท่านเจ้าเน่อ เจ้า เนาะ แม่นก่อท่านเจ้า แม่นละ แต่มันมีแต๊นะท่านพระคุณเจ้า อันเรื่องกรรมเรื่องตี้เฮากระทำลงไป บางทีมันบ่ได้ฮับบ่าเดี่ยว มันได้ฮับในเวลาจ๊าก็มี มันแล้วแต่ว่ามันกรรมหนักกรรมเบากรรมไหนออกก่อนออกลูนท่านพระคุณเจ้า เจ้า ก็ถ้าเป๋นกรรมดี อันตี้เฮายังนึกบ่เถิงว่า เอ๊ะ เฮาได้ทำหยังไว้ เออ มันมาแตบ มาตอบมาแตน มาซ่ายเฮา หื้อเฮาได้อยู่ดีมีสุข มันก็เป๋นอันเก่ากรรมของเฮานะท่านเจ้าเนาะ เจ้า ตี้เฮาได้สร้างไว้ แล้วเฮาก็ได้ฮับ แต่อู้เถิงก๋านทำกรรมดีนี่แหมอย่างนะ ตี้จะหันผลหื้อเปลี่ยนชีวิตหื้อเฮาดีนะ ก็คือ ครับ ไหว้พระสวดมนต์แผ่เมตตา อันนี้หันเด้อ ป้อหนานเด้อ มันแม่นท่านพระคุณเจ้า แต่มันทำหื้อใจ๋เฮาสงบเป๋นเบื้องต้น ติดตั๋วเนาะท่านพระคุณเนี่ย เฮาไหว้พระฮับศีลเนี่ย เออ จิตใจ๋เฮาคล้อยต๋าม มันลิงลู่ไปในตางธรรมเนี่ย ใจ๋เฮาก็เบิกบาน อันนี้ยังหันได้ชัด แล้วก็ท่านเจ้าว่า ตี้ทำหื้อความเป๋นอยู่ของเฮาเจริญดีขึ้น อันนี้ก็หันได้ชัดนะท่านพระคุณเจ้าเนาะ เจ้า อย่างครับ นะ ตุ๊เจ้าตก เมื่อก่อนไปเมื่อปี๋ 61 ไปปฏิบัติธรรมตี้หลวงปู่ทองเนาะ ครับ ก็ได้เข้าดั่งฉันเสร็จแล้วก็เข้าไปถามกับหลวงปู่ว่า หลวงปู่ ผมจะกึ๊ดซื้อตี้ดินเนี่ย จะทำอย่างใดดี หลวงปู่ก็บอกว่า เออ หมั่นสวด หมั่นเจริญภาวนาแผ่เมตตาไปเด้อ แล้วมันก็ตึงสำเร็จเอง โอ้ ก็สำเร็จแต๊เหมือนกั๋นนะ ป้อหนาน ครับ วัดก็บ่หมองตวยนะท่านเจ้าเนาะ เจ้า ได้ยินเสียงน้ำเสียงธรรม จาวบ้านเปิ้นก็อนุโมทนาสาธุ มันก็จุ่มหยดเย็นอกเย็นใจ๋ แล้วมันก็เป๋นสิ่งตี้เกิดศรัทธาแก่จาวบ้านตวยนะท่านพระคุณเจ้า เจ้า แม่นน่ะ ป้อหนาน ครับ ได้ตึงเปิ้น ได้ตึงเฮา แล้วก็ โอ้ สุขสบาย ม่วนอกม่วนใจ๋ เฮาได้ยินเสียงเปิ้นสวด โอ้ ก็อนุโมทนาสาธุตวยเปิ้น เป๋นก๋านสร้างบารมีไปในตั๋วเนาะท่านเจ้าเนาะ เจ้า ถูกต้องเนาะ แป๋ง ครับ ทำหื้อจิตใจ๋ของเฮาเป๋นบุญกุศลเนาะ ครับ ใจ๋เบิกบานปีติปราโมทย์ครับท่านพระคุณเจ้า เปิ้น ไหว้พระ ว่าจิตใจ๋อ่อนโยน ครับ เอา เพราะว่าเฮาไหว้พระเฮาก็ตึงมีสมาธิอยู่แล้วครับ จ้ะ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพ